아, 이제 소리가 들릴지 모르겠네요. 아, 이게 세팅이 매번 어렵네. 아휴, 껐다 다시 켜야 되나? 체크가 되면 할게요. 이번에 녹음이 안 돼서 다시 하는 거라. 어이야. 어레래? 어, 네, 잠시만요. 아직은 준비 중입니다. 소리가 들리는 걸 좀 확인을 하고. 됐어요. 이 소린 들리고, 이 소리도 들어오는지 확인 좀 하세요. 오케이. 됐네요. 휴, 이제, 네, 이제야 방송 세팅이 된 것 같습니다. 그럼 지금부터 다시 시작하기로 하고. 네, 안녕하세요. 그 ST 건담 관련으로 이런저런 강연하고 있는 볼커스텀이라고 합니다. 어, 일단 오늘 방송은 낮 시간에 킨 것도 있고 뭐 얼마나 할 수 있을지 모르 1시간 정도 목표로 지금 하고 있는데, 사실은 지난번에 테스트 방송으로 이 신 SD 건담 외전 나이트 건담 이야기의 게임 플레이를 좀 했었는데, 제가 아직 이 설정을 잘 몰라서 이게 녹화가 안 되고 날아갔어요. 뿅. 그래서 열심히 플레이한 게 다 날아갔기 때문에 오늘 그 부분을 좀 복구를 하고 하려고 합니다. 그래서 세팅을 좀 했고, 그래서 좀 다른 분위기로 새롭게 이제 해서 방송을 좀 진행을 해볼 거고요. 네, 그래서 지금부터 뭐 이렇게 오늘은 그래 시청자가 있으시던 없으시건 일단 쭉쭉 진행을 할 겁니다. 뭐 궁금한 거 있으면 물어봐 주셔도 되고, 들어오신 분이 계시면 좋겠지만 뭐 어디까지나 이거는 영상의 내용을 맞추기 위해서 굳이 한번 했던 건데 굳이 한번 또 해요. 그래서 이번에는 조작이 좀 잘 돼야 될 텐데 라는 생각도 있고 그렇습니다. 다만 이제 차이가 있으면 지난번엔 막 길 헤매고 했던 거 같은 게 좀 없겠죠. 그래서 조금 빠르게 진행을 하는 걸로 해보도록 하겠습니다. 자, 오늘 플레이 해볼 게임은 일단은 그 에뮬로 이제 준비가 됐고, 예, 바꿔보시면 이제 그렇죠. 화면을 좀 세팅을 바꾸고요. 예, 6게임입니다. 요거 신 SD 건담 외전 나이트 건담 이야기. 예, 이제 영상 송출의 편의를 위해서 좀 에뮬로 돌리고 있고, 뭐 좀 이제 양해 바랍니다. 여기 옆에 있는 친구가 제로죠. 지금 이제 제가 화면에 좀 이렇게 같이 띄워주려고 하는데, 예, 이 친구 마룡검사 제로라고 하는 요 신 SD 건담 외전의 주인공을 가지고 만든 게임입니다. 게임 방식은 이제 그 젤다의 전설 시리즈에서 게임보이로 나왔던 꿈꾸는 섬, 혹은 꿈꾸는 섬 DX와 유사한 구성을 갖고 있고요. 그래서 그런 느낌으로 방송 진행해 보도록 하겠습니다. 네, 어쨌든 뭐 이 시간이지만 들어와 주신 소령님께 감사드리고 진행을 해보도록 하겠습니다. 원래는 지금 이게 지난번에 그 보면
이제 여기까지 이렇게 진행이 됐었어요. 이렇게 이제 돼서 원래 이제 됐던 상황을 보면 이제 첫 번째 보스도 해치웠고 나름 무기도 이제 해머도 얻고 뭐 이런 상황까지 진행을 뺐었는데 이제 뭐 이렇게 진행을 할 수가 없다 보니까 앞부분 날아가기 너무 아쉬워서 처음부터 네 다시 하겠습니다. 자 그럼 네, 자꾸 이렇게 하니까 좀 소리가 나서 잠깐 멈춰놓고 자 그럼 지금부터 신 SD 건담 외전 나이트 건담 이야기를 시작하도록 하겠습니다. 아 이렇게 하면 안 되죠? 네 이렇게 해서 재시작 누르고 자 스타트 해보도록 하죠. 예, 요 게임 패드로 플레이 해보도록 하겠습니다. 이 옛날풍 오프닝이죠. 나이트 건담 이야기 모노가타리라고 읽고 저걸 이제 우리말로 번역하면 이제 이야기가 됩니다. 신 SD 건담 외전은 이제 앞에 SD 건담 외전이 쭉 진행이 돼서 하나의 스토리가 완결이 좀 되고 새롭게 2부격으로 시작됐던 스토리라고 이해하시면 되는데 요거에 대해서는 다음에 기회가 되면 설명드리기로 하고 게임 전에 너무 길게 설명해도 좀 그렇습니다. 보시면 아시겠지만 여기 반다이 1994 1994년쯤에 나왔던 게임입니다. 자 시작하도록 하겠습니다. 스타트 온! 네. 이 게임은 옛날 게임이라 세이브 파일이 없고 이렇게 패스워드 방식이 있어요. 그 패스워드 방식에 따라서 어떻게 입력하느냐에 따라 그 저장이 되는데 그거는 일단은 뭐 넘어가도록 합시다. 지금 저희는 뭐 이렇게 막 눌러도 아무것도 안 되기 때문에 그죠? 여기 취소하고 나가는 게 안 되네요 뭔가. 그래서 다시 한번 재시작을 할게요. 죄송해요. 보여드리려고 했는데 이게 백을 어떻게 하는지 모르겠네. 예. 자 그러면 네, 정말로 이제 진심으로 나이트 건담 이야기 시작하도록 하겠습니다. 게임 스타트! 그럼 아 네 여기는 어디지? 네 침대에서 일어난 주인공이고요. 이게 이제 지금 요 왼편에 이쪽으로 보이죠? 요 왼편에 보이고 있는 제 머리 위로 보이고 있는 마룡 검사 제로입니다. 지금 보면 가지고 있는 게 요 방패밖에 없고 방패만 쓸 수 있죠? 다른 건 없어요. 일단 좀 뒤져봅시다. RPG의 기본은 뒤지기죠. 네, 뒤져보면 10GP를 찾았다. 10GP를 찾았다. 요거 조작이 다른 건 없고요. 위아래 왔다 갔다 되고 A 버튼, B 버튼 있고요. 지금 A 버튼엔 뭐가 없어서 그렇고 B 버튼으로 이렇게 방패를 쓸 수 있습니다. 그 다음에 같은 방향으로 연속으로 누르면 이렇게 대쉬에서 몸통 부딪히기까지 조작이 가능하네요. 자 나왔으면 일단 상자부터 뒤져야죠. 맵 카드다스를 손에 넣었다고. 네 말투가 그래요. 아 여기 맵 카드다스 요걸 쓰면 맵을 볼 수 있을까요? 아 뭐 아직은 안 되는 것 같아요. 이쪽 상자는 오츠게노쇼, 그러니까 이렇게 예언에서라고 해야 될까? 이렇게 뭐 이렇게 게시에서 그게 더 맞겠네. 게시에서의 카드다스를 손에 넣었다고 입니다. 요 게시에서의 카드는 아마 이 게임 하면서 쓸 일이 없을 것 같은데 요거가 이 기능입니다. 지금은 안 되는데 그 아까 보셨던 패스워드 있죠? 그 게임 세이브를 하는 기능이 있습니다. 일단은 방패 들죠. 뭐 다른 거 들지도 않으니까. 자 나는 방패다. 방패 들고 내려가. 아 여기 배 타고 지금 어디 가고 있네요. 다른 거 할 거 없으니까 말 걸어보겠습니다. 오! 눈을 떴니? 아 잘됐다. 아무것도 기억나지 않는다고? 기억도 상실이란 건가? 기억 상실이라는 건가? 뭐 이러네요. 그럴 수밖에 없지. 폭풍 속에 폭풍이 있는 바닷속에서 표류하고 있는 것을 구했으니까. 아 지금 제로는 이 바닷속에 빠져 있다가 이제 폭풍이 있는 바닷속에 빠졌다가 이제 구해졌다는 얘기네요. 이 배는 하이란드라고 하는 마을을 향하고 있어.
거기에는 리드 소드, 리드 하다의 리드예요. 리더십 할 때 그 리드 소드라고 불리는 전설의 검이 잠들어 있다고 해. 무엇이든지 그 검을 자신이 무엇이든 그 검은 자신의 목적을 가르쳐 준다고 하지. 길한 내용 검이네요. 기억이 돌아올 때까지 뭘 해야 할지 모르겠지만 뭔가 도움이 될지도 모르겠어. 그렇죠. 이제 기억을 잃어서 지금 내가 뭐 어떻게 해야 될지 모르는 상황에서 길을 인도해주는 이 리드 소드가 있으면 뭔가를 알려줄 수 있을 거다라는 얘기입니다. 옛날 게임답게 참 편해요. 이렇게 딱 하면 바로 뭐 해라 이렇게 알려주고. 슬슬 하이란드에 도착할 거야. 어허. 오. 도착합니다. 바로 도착했네요. 이 앞을 쭉 가서 오른쪽으로 돌면 하이란드의 마을이라고 합니다. 네, 옛날 게임답게 말을 걸어도 똑같은 말만 하죠. 오, 필드. 오른쪽으로 가면 하이란드 마을, 밑에 쪽으로 가면 항구, 흐나츠키바라고 이제 선착장이라고 읽으면 될 것 같습니다. 이 오른쪽으로 가면 마을이지만 언제나처럼 RPG는 딴 길로 가는 게 매력이죠. 앞에 있는 계단부터 내려가 봅시다. 계단을 통과하면 뭔가 길이 있어요. 이쪽 계단을 올라가면 돌로 막혀서 아직 못 가네요. 나머지도 비슷했던 것 같아요. 네, 나올 순 있는데 저기 있어서 이게 돌 같은 걸로 막혀 있어서 더 진행이 안 됩니다. 이게 원래 그 어느 정도 진행하면 해머를 손에 넣을 수 있거든요. 그럼 저 돌을 깨고 다닐 수 있을 텐데. 그러니까 일종의 지름길. 아이고야. 네, 여기는 구멍이 있어서 못 지나갑니다. 아이 참나. 아니 시작하자마자 구멍에 빠져서 HP가 살면 어떡하라는 거야? 돌아갑시다. 그렇죠. 얌전히 돌아가야죠. 자, 왼쪽으로 가보면 몬스터들이 있고요. 몬스터들하고 붙어봐야 뭐가 되지 않죠. 요거는 이제 그 람바랄 씨가 타고나는 갤롭을 모티브로 한 그런 이제 달팽이들인데 나중에 봅시다. 자, 확실히 마을로 갑시다. 오, 마을입니다. 첫 번째 방에 들어가면 아무것도 없네요. 당신의 힘든 것을, 그러니까 당신의 피로를 여기서 충분히 쉬어주십시오. 뭐 이런 겁니다. 오, 아하, 그러네요. 여기서 이제 좀, 그쵸. 컬러가 단색인 건 어쩔 수 없습니다. 원래는 아예 흑백인데 지금 이게 그 에뮬 설정을 그 페미컴에 꽂았을 경우로 설정을 해놔서 그나마 이렇게 배경 테두리 색도 있고 그나마 이렇게 색깔이 좀 있는 편이죠. 보면 여기 라이프 부분도 색깔이 있고 원래대로 하면 바로 볼 수 있나? 어쨌든 나중에 한번 보여드릴게요. 완전히 그냥 흑백입니다. 그냥 게임보이 화면으로 하면. 네. 돈은 안 받는 것 같아요. 네. 그냥 이 방을 제 거점으로 쓰면 될 것 같습니다. 오자마자 집도 생기고 좋은 동네예요. 왼쪽에 하루가 뛰어다니고 있고 건담 마을 같죠? 진 아저씨가 있어요. 무기 없이 주변을 무기 없이 마을로부터 그다지 나가지 않는 편이 좋아. 디어즈들이 돌아다니고 있으니까. 에? 디어즈를 모른다고? 최근 출몰하는 도적이라고 그런 얘기입니다. 최근에 이제 디아즈라는 도적들이 이 주변을 좀 왔다 갔다 하고 있는 모양입니다. 오! 누가 봐도 샤크티처럼 생긴 샤크티 같은 여자애가 있습니다. 하이란드 마을에 어서오세요. 저는 샤크티라고 합니다. 그죠? 네, 샤크티처럼 생겼으면 샤크티입니다.
리더 소드는 이 마을에서 왼쪽의 길로 왼쪽 길로 간 곳에 있는 사당 안에 있다고 들은 적이 있어요. 자세한 건 촌장에게 물어봐 주십시오. 근데 여기 마을 사람들이 굉장히 좋죠. 이렇게 뭐랄까, 이렇게 사람을 경계하지도 않고 다 답해줍니다. 여기로 가면 아마 하루가 있을 것 같아요. 하루 보러 갈게요. 하루 이런. 하루는 하루라고밖에 말을 안 하는 거지. 자, 이어서 오른쪽으로 가보면 카드다스는 가능한 가지고 다니는 쪽이 좋아. 필요 없는 카드는 교환소에서 교환할 수 있다고 라고 합니다. 분위기로 보면 이런 말 할 때 이제 오른쪽이 교환소죠. 네, 보통 이러면 이게 교환소입니다. 예, 교환소예요. 웰컴. 카드스의 교환을 교환해 드립니다. 교환하고 싶습니까? 네, 부디 교환 방법을 알려줄까요? 네, 부탁드립니다. 원하는 카드와 같은 CP 이상의 카드로 교환할 수 있습니다. 교환하고 싶은 카드를 교환하고 싶은 카드는 한 장이 아니어도 괜찮습니다. 라고 합니다. 원하는 카드를 골라서 A 버튼을 눌러주십시오. 보니까 CP라는 게 있어요. 이게 아마 가격에 해당하는 것 같고요. 요거라고 하면 횃불의 카드다스다. 어둠 속에 빛을 주는 카드라고. 이 카드를 교환하기 위해서는 10CP 이상의 카드가 필요합니다. 그러니까 제가 20CP의 카드가 있으면 이걸 교환할 수 있고 10CP여도 교환이 되고, 근데 그보다 아래라면 교환이 안 된다. 뭐 이렇게 이해하면 되겠네요. 네, 교환하고 싶은 카드를 골라주십시오. 네, 근데 지금 제가 카드가 없어요. 나가봅시다. 이 왼쪽에 자판기 같은 게 카드다스 자판기입니다. 한 장당 20GP의 카드를 뽑을 수 있다고 합니다. 돈이 지금 딱 20GP 있거든요. 아까 처음에 배에서 찾은 거. 근데 잠깐만, 배에서 찾은 건 도둑질인데? 넘어갑시다. 자, 뽑아봅시다. 인생 뭐 있습니까? 뽑기죠? 인생 뽑기입니다. 나와라. 수츠, 그러니까 슈츠의 카드다스가 나왔습니다. 데미지가 적어진다고 합니다. 더 뽑고 싶지만 돈이 없어요. 네, 올라갑시다. 여기 뭐 돌 같은 게 있네요. 이 돌을 움직일 정도로 힘이 있다면 나라고 하더라도 괴물을 쓰러뜨릴 텐데 라고 합니다. 이거 밀면 안 밀리나? 밀리네요. 제로는 밀 수 있습니다. 우리의 제로는 힘이 있으니까요. 결국 이게 무슨 말이냐면, 내가 이게 힘이 없어서 못 밀겠다인데 결국은 밀면 나갈 수 있다 라고 알려주는 거죠. 위쪽엔 뭔가 빈 공간이 있고요. 마을이 그리 크진 않네. 이 아저씨 아까 밑에서 봤는데? 리드소드? 나는 모르니까 촌장에게 물어봐. 야, 모르는데 왜 이렇게 놀랍니까? 아니, 모르는 거지. 리드소드? 이래놓고. 난 몰라. 촌장한테 물어봐. 저희. 누가 봐도 이게 촌장 집입니다. 촌장 같으신 분이 생겼죠? 내가 이 마을의 촌장이었어. 뭐? 리드소드에 대해서 알고 싶다고? 기억 상실인 자신을 기억해내기 위해서라고 하는 건가? 확실히 리드소드는 오노레오 테니시타 모노 미치리키. 다시 번역할게요. 앞서 그러니까 리드소드는 너가 이제 손에 넣어야 될 것, 그 다음에 본래의 목적에 대해서 알려준다고 하지. 그러나 주인을 고르고 누구든지 손에 넣을 수 있는 것이 아니라 포기하는 것이 좋아. 자, 정리하면 그렇습니다. 리드소드는 진짜 그런 검 맞고요. 근데 아무나 못 가진 데입니다. 가래입니다. 딴 데 가봐야죠.
자, 잠깐만 기다리게. 지금 등에 쥐고 있는 이 검은 틀림없어. 이것은 마룡검이다. 마룡검이야. 뭐 이렇게 합니다. 마룡검이 이제 그 마룡검사 제로가 등에 메고 있는 파란색 검이 있습니다. 그걸 얘기하는 거죠. 그렇다면 너는 썬더소드의 전승자. 이 검을 뽑아서 보여주게. 뭐? 뽑을 수 없다고? 알았네. 지금까지 리드소드를 손에 넣은 자는 없었던 것이 없었지 라는 얘기고요. 리드소드는 여기서부터 호쿠세이의 미치비키노 코라. 어쨌든 그 이쪽에 그 안내의 사당 미치비키의 호코라 길 안내의 사당에 있다고 합니다. 이 카드를 사당 앞에서 사용하게. 오, 제타의 카자스를 손에 넣었다고? 아, 잠깐만. 그러니까 리드소드를 지금까지 손에 넣은 적이 없는 이유는 촌장이 이 카드를 안 줬기 때문이죠. 예, 여기 제타의 카자스, 정말 제타라고 써있습니다. 네, 제타의 카자스 손에 넣었습니다. 소장님, 요거는 이제 제로여서 그 이 불의 검 힘의 방패 안개 갑옷 같은 거 없습니다. 예, 그건 요 전에 나이트 건담이 프라모 건담 될 때 얘기였죠. 아까 샤크티가 왼쪽으로 가면 있다고 하니까 가봅시다. 이게 초반에 게임이 제타의 카자 쓸데없이 아까 방어력 그러니까 공격력 경감시켜주는 카드를 써버렸어요. 써버리면 땡인데 어차피 지금은 싸울 수가 없습니다. 열심히 피해서 사당으로 올라가도록 할게요. 요것도 이런 것도 이렇게 퍼즐을 비슷하게 풀어줘야죠. 게시판은 예, 길 안내의 사당 위험하니 들어가지 마시오 라고 써있습니다. 저희 들어가야죠. 예, 좀 밀어내고 들어갑시다. 어우, 칼드네 싫어. 아프단 말이다. 예, 요게 사당이에요. 여기에서는 이제 아까 준비했던 제타의 카드를 들고 제타의 카드를 사용하였습니다. 제타의 카드를 사용했다. 그렇죠. 이거 봐요. 그러니까 이게 촌장이 카드 안 줘서 다 못 들어간 거야. 사실은 촌장이 막고 있었던 거죠. 상자. 페가서스의 날개의 카드스를 손에 넣었다고. 요 카드가 아마 요걸 텐데요. 요거 아마 동굴 탈출할 수 있는 그런 카드일 겁니다. 이렇게 한번 지나가면 부서지는 땅이 있고요. 풀고 나가 봅시다. 일단 위로 쭉 가겠습니다. 지금 제가 이렇게 조금 말이 없이 이렇게 진도가 나가는 부분은 고민하지 않고 진도를 나가는 부분은 이라고 말해놓고 또 틀렸네. 아이씨. 지난번에 한번 깨서 그래요. 예, 지난번에 한번 클리어를 해서 그나마 요 부분 한번 클리어했던 부분들. 잠깐만, 이거 맞는 것 같은데? 야, 맞구나. 예, 클리어했던 부분이라 대충 어떻게 푸는지 알아서 그렇습니다. 이게 원래는 지난번에 이제 고민하면서 했었는데 그러네요. 횃불의 카자스를 손에 넣었습니다. 그렇구나. 짱 뚫리고 그래. 페가서스의 날개 또 얻었고요. 기본은 이렇게 해서 이렇게 밀어준. 이거 옛날에 소코반이라고 창고반이라는 그 게임 많이 하셨던 분들이면 뭐 쉽게 다들 푸실 수 있는 거죠. 그런 게임 많이 했었습니다. 어릴 땐 참 그런 것도 재밌게 하고 그랬었는데. 자, 풀고 나가겠습니다. 자, 이렇게 어두운 데 오면 아까 얻었던 횃불 사용해줘야죠. 역시 이런데 이렇게 구멍들. 사실 이거 떨어져 가면서 감으로 떨어져 가면서 감으로 갈 수도 있어요. 조작을 조심히 하겠습니다. 왜 또 떨어지고 그래야. 위로
칼이 보이지만 전 보물상자거든요. 템플의 카자스를 다시 또 손에 넣었습니다. 자, 누가 봐도 이게 칼이죠? 오. 예, 요 친구 누구냐면 잠깐 보고 가겠습니다. 요 친구가 요 친구예요. 요 친구. 네. 잠깐 화면 나갔었는데, 예, 스페리올 드래곤 SR입니다. 나는 내 이름은 스페리오 드래곤. 이 스타르 아카 월드를 지키고 있다. 마용검을 등에 지고 있는 너의 이름은 마용검사 제로카. 썬더소드의 4명의 전승자 중 유일한 선택된 정통한 전승자. 기억해내거라, 제로야. 썬더소드의 썬더소드의 전승자가 되지 못한 3명의 패배한 자들은 분쟁을 일으켜 널 바다에 던져버렸다. 네, 그렇군요. 이게 그러니까 4명의 전승자가 있고 그중에 정통의 전승자는 이 제로인데 나머지 셋이 전승자가 안 되니까 싸움을 일으켜서 제로를 바다에 던져버렸다. 뭐 이런 내용이 되겠습니다. 썬더소드의 비기를 다른 길로 이끌어 갈 사명이 너에게 있다. 분쟁을 일으킨 3명의 전승자를 쓰러뜨려 먼저 4명의 사디들을 봉인하는 거다. 그 리드소드가 안내해 줄 것이다. 네, 지켜보는 자라고 하지만 일은 안 합니다. 자기한테 맡겨놓고. 자, 리드소드를 손에 넣었습니다. 다시 촥촥 하고 공격할 수 있습니다. 그렇죠. 아, 이제 여러분 이제 공격할 수 있는 칼 생겼어요. 와, 칼이다. 칼 생겼다. 이제 가죠. 길을 외우고 있으면 사실 안 써도 되는데 아까 촛불 또 하나 얻었으니까 쓰도록 하죠. 촛불 쓰고 갑니다. 걸어가자 위로 가자. 아! 죄송합니다. 그래? 설마 이러다 죽는 거 아니겠죠? 전에도 한번 이러다 죽었었는데. 여러분, 이 게임은 그렇게 난이도가 높은 게임이 분명 아닐 겁니다. 네, 아래쪽 길로 가보죠. 아까 안 가본 길이니까 아래쪽 길로. 오케이, 죽어. 오케이. 이젠 적을 쓰러뜨릴 수 있어요. 공격! 오케이, 쓰러뜨렸습니다. 오, 슬라임 맞자. 뭔가 그 롱맨에 나올 것 같은 에너지 칸이 있죠? 네, 해보이 핵. 뭔가 아이템이 롱맨처럼 생겼어요. 아, 이거 되게 안 좋은데 진짜. 맞아라! 네, 이게 소소하게 그냥 거리만 맞으면 공격이 되는 것 같아요. 어우, 깜짝이야. 막 튀어나오지 마세요. 놀랬잖아요. 자, 이제 돌아가도록 합시다. 사당에. 자, 사당 클리어 했습니다. 박수. 예, 자. 자, 가도록 하죠. 이제 얘네들을 또 쓰러뜨릴 수 있습니다. 오케이. 아, 잠깐. 오이씨, 왜 이렇게 많이 달아? 제가 아직 레벨이 하나라 그래요. 레벨을 좀 높일 필요가 있습니다. 가면서 저 달팽이들도 더 잡고 가죠. 레벨업 해야 되니까. 레벨업!
레벨업하면 HP 회복되네요. 사이코 골렘의 카다스를 손에 넣었다고. 오, 쓰러트림 아이템도 주네요. 네. 쓰러트려 가면서 다 했습니다. 오, 요게 좀 큰 에너지. 지금은 가득 차있어요. 괜찮습니다. 우리 이왕 동거 한 바퀴만 더 돌까요? 이렇게 레벨을 그래도 조금 만들고 가야 느낌이 나잖아요. 쓰러져. 너도 쓰러져. 조금만 더 돌면, 아, 이게 두 칸 가야 나오나 봅니다. 오케이. 레벨업 한 번 더 하게 생겼죠? 오케이, 레벨업! 자, 레벨업 하고 갑시다! 일단 레벨 3이니까 좀 뭔가 노가다를 하고 싶은 느낌도 있지만 일단 가보겠습니다. 마을로. 오! 하루가 나와있어. 큰일났어. 촌장이 위험해! 라고 합니다. 이럴 땐 촌장을 맨 마지막에 만나는 게 인지상정이지. 샤크티가 없습니다. 진짜 다 어디 갔나? 봅시다. 그럼 카드포터 좀 보고. 저기요. 마을 안에 돌아다니지 말아주세요. 조크인데요, 조크. 아니, 수중형인 애들이 왜 여기는 돌아다니실까요? 자, 일본 RPG 핵심이죠? 이렇게 마을이 난리가 나도 교환선을 합니다. 교환선 하고. 깜짝이야. 나오면 두 칸 나오면 해야지. 한 칸마다 레전드. 아우. 저기요. 안 돼요. 그러지 마요. 잠깐만. 카다스 자판기가 자꾸 눌리려. 전투 중에 카다스 뽑고 있어요. 아, 회중식의 카다스다. 적의 움직임을 멈출 수 있다. 이형 뽑은 거 하나 더 뽑죠 뭐. 그렇죠. 쓰세요. 오케이, 하루의 카다스다. EXP가 후에르소. 아, 요거 레벨업 되는 카드입니다. 레벨업 되는 카드. 지금 쓰긴 좀 아깝고 조금 뒀다가 나중에 레벨이 좀 높아져서 경험치 잘 안 쌓일 때 써보도록 하죠. 지금은 얘네들만 잡아도 지금은 쏠쏠하거든요. 아이고, 죽을 뻔했네. 이 위로 가면 촌장집인데. 얘네가 아까 그 디어스인가? 그런 거 같죠? 오, 부끄러워. 죽어. 오케이, 레벨업. 오케이, HP 회복. 촌장집 들어가봅시다. 아, 노래 평화롭죠? 촌장 없어요. 나오면 얘네 또 있었겠지. 그렇지, 있을 줄 알아. 이거 있을 줄 알았어. 이번엔 있을 줄 알았어. 오케이. 자, 왼쪽으로 가봅시다. 오, 길로틴. 오, 촌장 목 잘리게 생겼어요. 지금 보니까 얘 누구냐, 얘. 뭐지? 갑자기 이름이 생각이 안 나. 아까이가 아니고 아크가인가? 뭐 그렇게 생겼죠? 주아크인가? 아크가인가? 헷갈리네. 일단 넘어갑시다. 이 마을은 우리들 디어스가 손에 넣었다. 저항하는 자의 목숨은 없다고! 라고 합니다. 잠시만요. 예, 죄송합니다. 지금 저기 열어주셔서. 자, 끌었다 다시 할게요. 자, 나는 괜찮으니까 빨리 도망가라고. 도망가라면, 그래서 이게
이때 예전에 처음에 할 때 여기서 도망가라고 해서 도망을 갔어요. 그때 스토리가 진행이 안 돼. 쟤를 해치워야 되는 게 맞더라고요. 봅시다. 쟤랑 싸우려면 요거 쓰죠. 요거 쓰면 적의 움직임을 멈추게 해주니까 들어가자마자 쓰고 열심히 때려보도록 하겠습니다. 자, 어쨌든 쟤를 해치워야만 스토리가 진행이 됩니다. 이게 데미지를 입고 있는 건지 모르겠지만 전에 도망가라고 진짜 도망갔거든요. 야야야야. 오오오오. 오 잠깐만. 오이씨. 이거 뭔지 모르지만 사이코그램의 카드도 써봅시다. 아 공격력이 올라가는. 아 죽었어요. 아 역시 사실 지난번에는 이제 뉴타입의 카드를 써서 무적으로 상태로 이겼는데 아무리 봐도 요거 좀 잡아서 뉴타입의 카드가 나올 때까지 얘네들을 좀 잡아야겠어. 이 카드로는 이길 수가 없어요. 가끔 얘네가 그 죽이면 그거 주거든요. 카드 좀 레벨업 좀 하고 가겠습니다. 어우씨 너무 센데? 너무 세요. 일단은 그래도 이게 처음에 할 때보단 지금 조작이 익숙해져서 그렇습니다. 제가 이런 거 조작 진짜 못하는데 지금 그래 조작이 좀 카드 좀 줘라. 왜 이렇게 안 주냐. 돈이라도 주든가 카드 뽑게. 아 그래요. 카드를 몇 개 바꿔볼까요? 교환소에서? 아까 그 동굴 탈출하는 카드는 필요 없는데 교환소 좀 잠깐 들어가 보겠습니다. 카드 교환? 보면은 요게 필요하거든요. 요거 뉴타입의 카다스. 이렇게 두 개 하면 됩니다. 다 두 장 버리고 뉴타입 받죠 뭐. 이것만 바꾸면 됩니다. 아 애들이 원래 주는데 보통 이러고 나와서 죽이면 준다니까. 이게 물육 센서라는 게 있어요 세상에. 내가 원할 때 안 주고 얻은 다음에 사와라. 이제 죽이면 나올 거야. 아, 돈 주네. 올라가면서 한번 죽여봅시다. 아마 한 명쯤은 줄지도 몰라야지. 위험. 어이씨. 아 조금만 더 하면 레벨업인데. 아 경호씨 다 날라갔어요. 네, 그냥 스토리 진행하겠습니다. 뭐 어쩌겠어요. 갑시다. 자 이제는 우리에게 무적의 카드가 있습니다. 무적의 카드를 세팅을 해놓고 자 도전. 자 저는 무적입니다. 아 보니까 회중식에는 멈추기만 하고 공격도 안 되는 거야. 아까 HP가 다 오케이. 예 뉴의 카드 다스를 손에 넣었습니다. 아 뉴가 있죠. 오 손장 보였어요. 아 살았다. 마을을 대표해서 감사의 말을 드리네. 실은 이 주변은 디아즈라고 하는 도적들이 나쁜 짓을 하고 있어 곤란해하고 있던 참이네. 사디즈라고 하는 자가 리드소드를 노리고 이 마을을 공격한 것이지. 부탁하네. 썬더소드에서 떨어진 썬더소드 탈락자인 사디즈를 해치워주지 않겠는가? 좋아요? 싫어! 인데 보통 이럴 땐 싫어 눌러버리거든요. 아
사디즈도 썬더소드의 기술을 사용한다고 들은 적이 있네. 부탁하네. 사디즈를 해치워주게. 싫어요. 똑같은 말 하겠죠. 네, 어쩔 수 없습니다. 무조건 좋아요하고 스토리 진행해야죠. 아까 스페리올도 하라고 그래. 사디즈들을 이 마을로부터 동쪽에 있는 아지트에 있다래. 이 뉴의 카자스로 아지트에 들어갈 수 있다고 들었다네. 그러나 아지트까지는 미노프스키 입자가 있는 지역이 있어. 크라프트석의 카드가 미노프스키 입자를 지워주지 않으면 안 된다네. 확실히 마을 소녀인 샤크티가 가지고 있을 거야. 먼저 샤크티에게 물어봐 주게. 정리합니다. 이제 사디즈 해치우러 가는데 가는 길에 이제 뭐 장애가 있으니까 그거 해결해 달라는 거죠. 마룡 검사가 가는 곳에는 반드시 전란이 일어난다고 하더니 전란이 일어나는 것인가 뭐 이 정도네요. 그저 전설은 아니었던 모양이네 정도입니다. 샤크티까지 만나보죠. 일단은 이 사람 말고는 디아즈를 해치워 주었구나. 카드를 많이 갖고 있군. 뭐 이런 내용. 여기에 이제 처형대였던 모양이네요. 아까 헤어졌고 어디 갔는지 아까 보이지도 않았던 애들이 이제 하나씩 나타나고 있습니다. 아까랑 똑같은 소리 하고 있고요. 예, 또 아까랑 같은 소리 하고 있어요. 이제 무기가 생겼는데 서브 카드는 최대 13장까지 가지고 다닐 수 있어. 아이템 카드는 교환할 수 있어. 그렇다고 합니다. 교환할 수 있어가 아니라 아이템 카드는 교환할 수 없고 서브 카드만 교환할 수 있다. 뭐 이런 내용이에요. 짝짓기입니다. 네. 크라프트석의 카드 말입니까? 실은 디아즈에게 뺏기지 않기 위해서 신전에 봉인해 두었습니다. 이 더블 제타의 카드로 그 신전에 들어갈 수가 있습니다. 더블 제타의 카드를 손에 넣었다고? 신전은 매우 위험합니다. 조심해 주십시오. 그 위험한 신전에 쟤는 어떻게 집어넣었을까요? 이러다 실수로 하루 카드 쓰게 생겼으니까. 자, 그래서 이제부터 동쪽으로 가면 되는데요. 제가 오늘은 원래 1시간 정도만 딱 플레이를 하겠다라고 정해놓은 게 있어서 여기까지만 오늘은 플레이를 하려고 합니다. 여기는 상태를 저장하는데 두 번째 슬롯에 저장해 놓을게요. 지난번에 저장했던 게 이 위에 건데 이렇게 저장을 해놓도록 하겠습니다. 자, 오늘은 여기까지 그 SD 건담, CX 건담 외전, 라이트 건담 이야기. 이제 맨 처음에 신전 갔고 그 다음에 마을 사람들을 구해주는 데까지 진행했습니다. 이 뒤로는 일단 크라프트석을 얻고 아지트에 가서 사디즈와 이제 결전을 하는 내용인데요. 지난번에 원래 거기까지 진행을 했었는데 다음번에 또 좀 거기까지 진행을 하는 녹화를 따로 하고 뭐 다음에 정규로 방송하게 되면 일단은 그 뒷부분부터 제대로 진행하는 걸로 할 생각입니다. 자, 일단은 녹화 테스트 겸 해서 진행했던 것도 있어서 뭐 낮 시간에 이렇게 방송을 했고요. 이렇게 정리되었습니다. 자, 그럼 지금까지 시청해주신 여러분들께 감사드리고 이어서 계속 플레이하는 건 다음 기회로 하도록 하겠습니다. 감사합니다. 자, 뭐 그런 정도의 느낌으로요. 일단 구성을 좀 했고요. 그래서 일단은 다음에는 이어서 계속 이 부분을 플레이할 수 있도록 뭐 그렇게 준비하려고 합니다. 낮에 잠깐 시간이 나서 1시간 정도만 이렇게 제가 플레이 해봤던 거고요. 이 앞부분 날려먹기 너무 아까워서 굳이 다시 플레이하고 있는 거니까 이해해 주시고 이렇게 낮 시간에 가끔 1시간씩 이 앞부분 모자란 거 채울지도 모르겠어요. 그거 갈 때까지
정규로 한번 저녁에 한 두세 시간 할 때는 제대로 그 뒷부분, 지난번 사디즈 해치운 뒷부분부터 제대로 플레이할 예정입니다. 자, 여러분 오늘 여기까지 하겠고요. 뭐 방송 마무리하는 것까지 포함해서 이걸로 마무리하겠습니다. 그럼 감사했습니다. 다음에 다시 뵐게요. 감사합니다. 제 소령님 그 들어와 주셔서 봐주셔서 감사합니다. 예, 마무리하도록 하죠.